గోదావరి నదికి వచ్చిన భారీ వరదతో 24 గంటల్లో 150 టీఎంసీల నీళ్లు సముద్రం పాలయ్యాయి. సోమవారం ఉదయం 6 గంటల వరకు ధవళేశ్వరం నుంచి 550.37 టీఎంసీలు సముద్రంలోనికి వెళ్లగా మంగళవారం ఉదయం 6 గంటలకు 150.70 టీఎంసీలు వెళ్లాయి. మంగళవారం ఉదయం నుంచి బుధవారం ఉదయానికి ఇంకా ఎక్కువ నీరు వెళ్లనుంది. సోమవారం నుంచి మంగళవారం వరకు గోదావరికి అత్యధిక వరద వచ్చింది. ఇంత పెద్ద వరదల్లో ఇది రెండోది. సోమవారం సాయంత్రం 5 గంటలకు 18,963 క్యూసెక్లు గోదావరి నుంచి సముద్రానికి వెళ్లగా మంగళవారం సాయంత్రం 5 గంటలకు 22.58 లక్షల క్యూసెక్లు వెళ్లినట్లు సంబంధిత ఇంజనీర్లు ప్రకటించారు. అయితే భద్రాచలం వద్ద సాయంత్రం 5 గంటల సమయానికి క్రమంగా నీటి మట్టం తగ్గి 52.3 అడుగులకు చేరడంతో పాటు నీటి ప్రవాహం 13.80 లక్షలకు తగ్గింది. దీంతో మూడో ప్రమాద హెచ్చరికను ఉపసంహరించుకుంటూ అధికారులు ఆదేశాలు జారీ చేశారు. ఇక్కడ తగ్గుముఖం పట్టినప్పటికీ దిగువన శబరి, సీలేరు నుంచి స్థానికంగా కురిసిన వర్షాల వల్ల వచ్చిన వరదతో కలిపి ధవళేశ్వరం వద్ద 22 లక్షల క్యూసెక్లకు పైగా వచ్చింది. అత్యధికంగా 1986 ఆగస్టు 16న 30.81 లక్షలు, 1990 ఆగస్టు 25న 21.83 లక్షల క్యూసెక్లు రాగా ఇప్పుడు 22.58 లక్షల క్యూసెక్లు రావడంతో 1986 తర్వాత గోదావరి రెండో అతిపెద్ద వరదగా పోలవరం ఇంజనీర్లు పేర్కొన్నారు. గోదావరిలో శ్రీరామ్ సాగర్ నుంచి ధవళేశ్వరం వరకు వరద ప్రవాహం కొనసాగుతూనే ఉంది. 90.313 టీఎంసీల సామర్థ్యం గల శ్రీరామ్ సాగర్ ప్రాజెక్టులో మంగళవారం సాయంత్రం 6 గంటల సమయానికి 55 టీఎంసీలు ఉండగా 60,000 క్యూసెక్ల ప్రవాహం వస్తుంది. ఈ ప్రాజెక్టు నిండటానికి ఇంకా 35 టీఎంసీలు అవసరం. దిగువన కడెం నుంచి 6,000 క్యూసెక్లు వదిలారు. 20 టీఎంసీల సామర్థ్యం గల ఎల్లంపల్లి పూర్తి స్థాయి నీటి మట్టంతో నిండు కుండలా ఉంది. ఎల్లంపల్లిలోకి 51,000 క్యూసెక్ల ప్రవాహం ఉండగా 44,000 క్యూసెక్ల నీటిని గోదావరిలోనికి వదిలిపెట్టారు. ఎల్లంపల్లి నుంచి వదిలిన నీటితో పాటు మానేరు నది నుంచి వచ్చే నీటితో అన్నారం నుంచి 25 గేట్లు ఎత్తి 142,000 క్యూసెక్ల నీటిని దిగువలకు వదులుతున్నారు. ఎల్లంపల్లి నుంచి వదిలిన నీటితో పాటు మానేరు నది నుంచి వచ్చే నీటితో అన్నారం నుంచి 25 గేట్లు ఎత్తి 142,000 క్యూసెక్ల నీటిని దిగువకు వదులుతున్నారు. మానేరు నదిపై సోమనపల్లి వద్ద ఉన్న కేంద్ర జల సంఘం గేజ్ చెంత మంగళవారం సాయంత్రం 5 గంటలకు 82,000 క్యూసెక్ల ప్రవాహం ఉంది. ఎల్లంపల్లి మానేరులు వరదను బట్టి అన్నారం నుంచి గోదావరి ప్రాణహిత నీటి ఆధారంగా మేడిగడ్డ నుంచి నీటిని విడుదల చేస్తున్నారు. సాయంత్రం 6 గంటలకు మేడిగడ్డకు 3.85 లక్షల క్యూసెక్లు రాగా 4.05 లక్షల క్యూసెక్ల నీటిని విడుదల చేశారు. దిగువన ఇంద్రావతి నుంచి అలాగే వాగులు, వంకల ద్వారా వచ్చే వరద కలిపి భద్రాచలం దగ్గర 13.8 లక్షల క్యూసెక్ల ప్రవాహం ఉంది. భారీ వర్షాలతో ఎక్కువ ప్రవాహం ఉండడంతో ధవళేశ్వరం వద్ద 22 లక్షల క్యూసెక్లకు మించి ప్రవహిస్తుంది.